మినిమోకు చాలా మంచి మ్యాచెస్ వస్తున్నాయి. సో ప్లీజ్ డౌరీ గురించి ఆలోచించండి. నాకు కొంచెం టైం ఇవ్వండి. నా మీద నాకు నమ్మకం ఉంది. నిన్నమ్మమ్మ మంచి సంబంధం వచ్చింది. ఈ రోజు సాయంత్రం నిన్ను చూసుకోవడానికి వస్తున్నారు. ఈ పోస్ట్ ని 2 లక్షలు ఇచ్చే వాళ్ళకి మాత్రమే ఇవ్వాలి అని కంపెనీ డిసైడ్ చేసింది. వాళ్ళకి కావాల్సింది నా ప్రాపర్టీస్, నేను కదూ. నా మనసుతో అవసరం లేదు వాళ్ళకి. నేను మీ ఫ్రెండ్తో 5 మినిట్స్ పర్సనల్ గా మాట్లాడాలి అని అనుకుంటున్నట్టు. తన స్ట్రగుల్, సెల్ఫ్ రెస్పెక్ట్ చూసి హెల్ప్ చేయాలనిపించింది, చేశాను అంతే. నాలాంటి అమ్మాయికి పెళ్లి అవ్వడం ఇంకా కష్టమేమో అని అనిపిస్తూ ఉంటుంది. కానీ దాని అర్థం మీరు నచ్చలేడు అని కాదు, లేదా నాకు ఇష్టం ఉండని కాదు. నాకు ఈ పెళ్లి ఇష్టం లేదు. మీ అబ్బాయి నాకు నచ్చలేదు.